อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่จดี อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง และสถานีวิทยุคลื่นเพื่อการศึกษาพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง ในส่วนของคลื่นวิทยุสีขาว เปื้อจาวประชา ลิงก์สัญญาณกระจายเสียงตึงหมดตึงมวล 16 สถานี ในส่วนของคลื่นวัดฝายหินก็ประกอบไปด้วยสามสี่สถานี วันนี้ตึงหมดตึงมวลก็ประมาณ 20 กว่าสถานี แล้วก็วันนี้ได้ทำการทดลองเครื่องส่งแบบไลฟ์สด ห้องส่งสถานีมรดกธรรม ตี้วัดวังสิงห์คำ ก็วันนี้ ออกอากาศเป๋นวันแรก ปฐมฤกษ์เบิกฟ้า ซึ่งก็ได้รับเมตตาจากต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้าน ผอ. 104 วัดฝายหิน ได้มาดูแลทำการติดตั้งเครื่องส่ง แล้วก็จัดห้องส่งสถานีมรดกธรรมของวัดวังสิงห์คำแถมใหม่ ในการนี้ก็ได้รับเมตตาอนุเคราะห์ ในด้านกำลังทรัพย์ แปลงทรัพย์ภายนอกเป๋นอริยทรัพย์ อันมีธนบดีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ผู้อุปถัมภ์บำรุงวัดวังสิงห์คำ ได้มอบถวายปัจจัย เป๋นก้าจัดทำจัดสร้างห้องส่งวิทยุออนไลน์ของวัด สิ้นทุน โดยได้มอบถวายจตุปัจจัยทั้งหมดเป๋นเงินอยู่ 60,000 บาทถ้วน ในการนี้ก็ต้องขออนุโมทนาประกาศเกียรติคุณคุณงามความดีเน่อ ตี้ธนบดี รัตนอุบาสกอุบาสิกา ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้มอบถวายปัจจัยในการสร้างสถานีมรดกธรรม น้อมถวายเปื้อเป๋นการเผยแผ่พระพุทธศาสนา ณ ตี้วัดวังสิงห์คำ เปื้ออุทิศกัลปนาผลหื้อมาตาปิตา ตลอดจ๋นป้ออุ๊ยแม่ม่อน แล้วก็ดวงจิตวิญญาณบรรพชน จะได้โมทนาสาธุในการนี้โดยทั่วกั๋นตวย ปะกั๋นวันนี้ก็เป๋นวันตี้ญาติโยมศรัทธา ยังประสบกับสภาวะก๋ารณ์ โดยเฉพาะโรคระบาด ก็เพิ่มทวีความรุนแรงขึ้นอยู่เน่อ ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง จากตางรายก๋าน ออกบ้านออกจองก็หื้อป้องกั๋นในด้านของสวมหน้ากาก ล้างมือ ดูแลเว้นระยะห่างกั๋นตวยเน่อ วันนี้เสียงตุ๊ลุงอาจจะกระแอมกระไอไปพ่องเน่อ ก็สุมาอภัยตวย อากาศมันเปลี่ยน กระเดียวก็หนาว กระเดียวก็ฮ้อน กระเดียวก็ฝนอยู่เนี่ย ประกอบกับช่วงนี้ภารกิจกิจก็หนัก ก็ก๋านพักผ่อนก็อาจจะน้อยไป ก็ทำหื้อมีอุปสรรคในด้านก๋านเสียงหมู่นี้ แต่บ่ใจ้เป๋นโควิดเน่อ ตื่นเจ๊ามาก็ฉันน้ำอุ่น ตื่นเจ๊ามาก็ วันนี้ตื่นมาตั้งแต่ ยินดีต้อนรับสู่ ตี 4 Live Casino House ตื่นมาตั้งแต่ตี 4 ก็ทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์นั่งสมาธิ เสร็จเรียบร้อยก็มาเปิดเครื่อง โดยมีวันนี้ท่าน ผอ. 104 ก่ำลังคอนโทรลควบคุมอยู่ปู๊น วัดฝายหินปู๊นอยู่ แล้วก็จ้วยประสานดูแล เพราะยังบ่คล่องเตื้อในด้านก๋านใจ๊เครื่องมือสื่อสาร มันมีขั้นตอน มีวิธีก๋าน ก็นักปอควรอยู่ เข้าบ่ถูกเน่อ มันก็ล่ม ก็ต้องเมตต๋าต้านเจ้า พลอยตั้งดึกเจ๊าตื่นเจ๊า ดูแลควบคุมทั้งสถานีวิทยุ แล้วก็มาคอนโทรลเครื่องส่ง ห้องส่งสถานีของวัดวังสิงห์คำตวย เอาละเนาะ วันนี้ก็มาฟังกั๋นต่อในพระธรรมเตสนาก่อนเนาะ ก็เดี๋ยวก็ก้อยมาอู้กั๋นต๊ายรายก๋าน ในด้านของอู้จ๋าภาษาหน้าไมค์ ก๋านตี้เปิ้นคอมเมนต์เข้ามานี่ กู้เตื้อมันจะไหลโละๆ เนาะ วันนี้ฮู้สึกว่า อ๋อ เข้ามาละ ไหลๆ โละๆ อยู่ ฉากหลังงามๆ วันนี้ครูบาอาจ๋ารย์ มันใจ๊บ่จ้างเตื้อเนาะ ต้องขอสุมาตวย ปะตะกี้บ่ได้เปิดไอ้นี่เข้ามา ต๋อนนี้ตางหน้าเฟซ ก็มีคุณโยมอัญชลี คำกิติ คุณโยมปี้จัญญา ฟองศักดิ์ แล้วก็ต้านเจ้า ต้านพระครูปลัดวิมลวัฒน์ เจ้าอาวาสวัดปวกจ๊าง ปี้หมอมัทนา อำพันธ์ เข้ามาติดต๋ามฮับชม คุณโยมเกษินี คุณโยมวาลี อินทกูล ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังเนาะ ก็ขออนุโมทนาขอบคุณทุกท่านตวย ก็เดี๋ยวเฮาก็ก้อยมาอู้มาจ๋ากั๋นต๋ามภาษาหน้าไมค์ วันนี้ก็ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ในต๋อนตี้แล้วในเรื่องของสร้อยปัญหา สร้อยปัญหาในต๋อนตี้แล้ว เป๋นผูกตี้นึ่ง จบปริปุณณังไป ก็ก่ำลังมาเถิงยังต๋อนตี้โพธิสัตว์เจ้าได้มาแอ่วมาใจ๋หายังสุจาดา ซึ่งก็ต่างก็เป๋นลูกเศรษฐีเหมือนเดียวกั๋น คนนึ่งอยู่ตางใต้เมือง คนนึ่งอยู่ตางเหนือเมือง ได้มาปบมาปะ สมกำเล่าลือกั๋น แล้วก็ก่ำลังจะอู้จะจ๋าสนทนาก็คือลาภกุมาร ลูกป้อเศรษฐี ตี้เมืองปาราณสี แต่อยู่ตางใต้เมือง มาปบมาปะกับสุจาดา ลูกของเศรษฐีแหมครอบครัวนึ่ง ตึงสองจะได้มาอู้มาจ๋า โดยเฉพาะลาภกุมารมา ตางสุจาดาก็ถาม ก๋านปะกั๋นนะเนาะ เปิ้นก็จะถามกั๋นตี้มาตี้ไป ไปจาใดมาจาใด ลาภกุมารก็บอกว่า โอ้ ตี้มานี่ก็เพราะได้ยินกิตติศัพท์ของน้อง ล่ำลือไปเถิงบ้านเถิงเมืองปู๊น ก็ใค่ฮู้ใค่หัน ก็ปรากฏว่ามาหันแล้ว โอ้ งามสมกำล่ำลือ สุจาดาน้องเน่าสมกำล่ำลือ ก็ใค่ได้เต๊อะ มีใจ๋ปฏิปักษ์ฮักใคร่ ใค่ได้ไปเป๋นกู้เป๋นกีม สุจาดาก็บอกว่า ต้องผ่านก๋านทดสอบเรื่องราวต่างๆ ก่อน ในต๋อนตี้แล้วเปิ้นก่ำลังเริ่มจะถามปัญหา โดยเฉพาะแล้วตี้สุจาดาถามลาภกุมารว่า ปี้เหย ดอกไม้อะหยังตี้หอมตลบอบอวลไปไก๋ หอมไปเถิงเมืองอินทร์เมืองพรหมว่า ดอกไม้ห้าประก๋านนะ มันคือดอกอะหยังพ่อง เปิ้นก่ำลังถามตังลาภกุมาร ลาภกุมารจะตอบได้หรือตอบบ่ได้ แล้วมันหมายเถิงอันใด ก็เจิญทุกท่านติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสร้อยปัญหาในผูกตี้สองเป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา กาเล โพธิสัตโต โสรัสสะ เวสะเน สุรุรูปะตา ปัญญาธิภาภิธาเร สีลวันโต สุจริตธัมเมสุ ลำดับธรรมเตสนามาเถิง สอยปัญหาผูกสอง ในเมื่อสรีบัวตองสุจาดา บ่ออกมานอกเมามัน ส่วนต๋นจอมทำบุญก่อ ลูกแก้วหน่อเศรษฐี อยู่หัวเวียงปาราณสี แคว้นฟ้า คือหน่อเขาหน่อลาพุทธวงศ์ ขึ้นใหญ่สูงมางามแง่ อายุขึ้นแว่ 16 ปี๋ ดั่งดอกจุ่มปี๋ตุ่มซอย จักไกลกลี้ย้อยบานมา มีผญาปัญญาอันยิ่ง ฮู้แจ้งสิ่งปัญหา จ๋ำศีลภาวนาผายแผ่ ฮักป้อแม่ยำแยง เจ้าสมเปิงแปงขึ้นใหญ่ เป๋นตี้ใฝ่ฝูงญิง หวังเป่าปิงอุ่นเนื้อ เจ้าบ่ใฝ่เอื้อญิงแปง บ่ใคร่เฝือแฝงนาวเนตร เหตุว่าญิงฝูงอื่น บ่ฮู้กองขั้นวิเศษกุศล บ่ฮู้ผลไปหน้า บ่มีศีลห้าขาดกับต๋น พระทัศปนงามแง่ อยู่กับป้อกับแม่ต๋ามสุข ก๋านตั้งสนุกในโลก เจ้าบ่มีใจ๋บริโภคอาลัย เต้าฮักษาใจ๋เสพสร้าง โดยใฝ่อ้างเป๋นสัพพัญญู ได้เป๋นครูแก่โลกโลกา ในอนาคตกาลอันจักมีไปหน้าแลนา อเถกติวสัง มาตาปิตานัง ปิยาปุตตัง สุภาษิตัง วตามิ ยังมี ในวันนึ่งไส้เศรษฐีใหญ่สันเต มีใจ๋ไวเวบ่แล้ว ฮักลูกแก้วใจ๋เดียว จึงยกตี๋นเตียวออกมาสู่นอกเหย้าเฮือน ผ่อดาวเดือนเรืองเรื่อตุ๊กเมื่อ อยู่ตุ๊กเมื่อคืนวัน ยังบ่หันเดือนใสส่อง วันนี้รองรุ่งเรืองราย เศรษฐีต๋นป้อ จึงจ๋าต่อภริยาเมียว่า ดูราสายสิเนเหย มักหม่อนแม่อ้ายอ่อนเตียมใจ๋ ปางนี้คนในโขงเมืองใหญ่ จุผู้ใฝ่แสวงหา ยังสรีกัญญานาถน้อง มาเป๋นนิ่งน้อยเตียมต๋นนา มาเป๋นหนุ่มน้อยเตียมต๋น ปันดั่งเจ้าต๋นเฮาอาแค้ว เป๋นลูกแก้วแห่งสองเฮา ปะบ่ไปแสวงหากู้ซ้อน มาเป๋นเปื้อนอ่อนเฝือแฝง นางจึงเรียกลูกใจ๋แปงมาสู่ไปนอก ปี้จักจี้บอกแหนปัน แก่จอมทันลูกแก้วจะแลสาปิภริยา ส่วนนางคิงปันหนุ่มเนา คือแม่เจ้าลาพระกุมาร ก็ลุกจากพระจานไปฮอดลูกแก้วยอดปุตตา เรียกเอามาหาต๋นป้อ ต้านถ้อยต่อจ๋ากั๋น ป้อจอมขวัญเป๋นเจ้ากาก่อน ต้านเล่าลมใจ๋ ต่อต๋นใจ๋ลูกน้อย กล่าวถี่ถ้อยคาถา ว่าตาตาดูรา ลูกฮักหน่อใจ๋เดียวป้อเหย ปางนี้เจ้าต๋าเขียวหน่อลาใหญ่ขึ้นมา โดยปี๋ทะสามสมสวยงาม ทันเฒ่าขึ้นเป๋นบ่าวใหญ่ใหญ่ยอง ควรเจ้าลูกฮักปองหากู้ เอามาอยู่เฝ้าใฝ่ฝัน เอามาอยู่เตียมใฝ่เฝ้า เป๋นตี้สุมหมู่เฮาแลงาย บัดนี้เจ้าจายเดี่ยวนานาหนอ อยู่ล้อมล่อหน้าต๋นเดี่ยว บ่มีกู้ล้อมเหลว บ่มีกู้ล้อมเกี่ยว นอนเป่าเต้าอยู่ม่วน โดยเผ่าปงปัน ใหญ่ขึ้นมาตึงวันคะคัน ว่าล้างอยู่สัก ว่าบ่ล้างว่าอยู่สักตี้ คนในโลกีตุ๊กแง่ เถิงเฒ่าแก่แล้วจึงหาเมีย อุ้มปาเจ๋ลูกเต้า ตั๋วถ่ายเฒ่าบ่ดูเปิง ลูกยังบ่เถิงถ้วนใหญ่ ละขว้างไว้ต๋ายเสีย คนเอาเมียเมื่อลา จักเป๋นข้าลูกเสียดาย คนญิงจายลุ่มฟ้า เยียะไห้ล่าหน้าขวาย เป๋นเหยื่อแก่งัวควาย เสียเป่าบ่ได้หาบเข้ามาเยียะ เหตุนั้นไส้สิเนกาลูกป้อเหย เจ้าจุ่งไปหาธิดาสักหน่อย เอามาเป๋นสะใภ้ป้อสักคนทะลาลูกเหย ตาตะปิยะปุตตา ดูราเจ้าต๋ามนงามแง่ หน้าน้อยแผ่สมสาย บัดนี้คนหลวงหลายอวดอ้าง ตั๋วแผ่นกว้างปาลา ว่าสายธิดานางไท้ อยู่ฝ่ายใต้ห่างเวียงคาน มีรูปสมงามปอแป้ง เป๋นลูกแก้วแห่งเศรษฐี มีกองวัตรปฏิบัติดี อ่อนอวนลักษณะล้วนถ้วนเหล่าเมือง คนจะเถิงตุ๊กปาก เจ้าจุ่งพรากเฮือนเหล่าไปดู สมเปิงเป่าแน่หนอกั๋น ลูกแก้วป้อเปิงใจ๋ ป้อจักหื้อคนไปตกแต่งใจ๊ ขอเอานางแก้วไท้ห่างเวียง มาฮ่วมเรียงสมอยู่ มาเป๋นกู้คำใจ๋ และนาลูกเหย วัจจะนังสุตวา เจ้าลาพระกุมารน้อยหน่อ ได้ยินกำป้อปิตา มาจากกล่าวจ๋าจี๊ปั๋น สะหลีคิงปั๋นนิดเนตร ตั้งใจ๋เจตฟังกำพระสม สะหลีงามใจ๋หม้อฟังกำป้อปิตา เจ้าก็มาตกแต่งเครื่องสัปปาจุเยื่องประดับต๋น แวะแหวนดำรงสุบสอดนิ้ว ติดแต้มคิ้วดูสม พัดหวีผมสอดเกลางามเรืองราวเขียวดำ เขียนหัวตำจิแก้ว ปาปาดแล้วผ้าลายวง มาทะลงผ้างามเปิงผ่อ เสื้อใหม่คำต๋นผืนใหญ่ ใส่เครื่องต่อลานคำแก่นดูงามใจ๊จ๋า สุบสอดผ้าปูนแยง ผิวขาวแดงหนุ่มปัน นุชคิงฟันเหล่าเลิง สมเป้าเปิงหลงกู้ งามโป๊นหมู่ฝูงคนเจ๊นแลนา ตะตาโปธิสัตโต สหปริวาเรนะ เวเคะนะ กันตวา กันเจ้าลาพระกุมารต๋นแก้ว ห้างเครื่องแล้วดูคราม มีหมู่ปริวารเป๋นกู้ พร้อมเป๋นหมู่สะสน พรากเฮือนต๋นตี้อยู่ ตั้งหน้าสู่ห่างเวียง เปียะปินเปงแก่มปี๋ รวนเร้ามีแก่มกั๋น กั๋นพระจอมทันไปฮอดแล้ว ตี้เฮือนนางแก้วสุจาดา ก็ตกตี๋นดาขึ้นสู่บนเฮือนอยู่เศรษฐีหลวง พระองค์อวนบ่ฟั่งแล้วขึ้นนั่งตี้กวนต๋น พ พร้อมฝูงคนเปื้อนเจ้าแวดล้อมเฝ้าดูเปิง ยามนั้นฝูงเล้าเฮือนนางใจ๋แห่งแก้วดอกไม้สุจาดา ก็เร่งด่าขันปู๋จามากเมียงมีพร้อมเสี้ยงนานาแล้ว ยกมาสู่เจ้าน้ำใส่เต้ามาต๋าม ปากจากำต้านต่อกับเจ้าหน่อกุมาร อันเป๋นหน่อปุทธวงศา ว่าข้าแด่สมโสภาบ่เศร้า ปี้เจ้าบ่าวผิวใส ลุกตางใดมาฮอด เมืองเจ้ายอดอยู่หนใด เจ้าผิวใสจึงตอบถ้อยกำไป ด้วยเสียงใสจื้นจ้อยว่าดูรา นางนาฏน้อยปี้เหย กูปี้อยู่ฝ่ายเหนือแคว้นเต๊า คงเขตดาวปาลา ได้ยินสัญญาข่าวสารว่าสุจาดา นงคราญนาฏน้อง งามลั่นปองเล่าเรื่อง โคต้านกล่าวเรื่องตังเบื้อง เสียงคนเนืองอวดอ้าง ปี้จึงห้างใจ๋มา เปื้อใคร่หันสุจาดาน้อยหน่อ ใคร่ปากต้านต่อเจียรจา จึงเร็วมารอดแล้ว ป้อยบ่หันหน่อแก้วสุจาดา เยียวว่านางมีโรคากิ่งของ จึงบ่ออกพรากห้องนางนอน บ่อั้นก็เยียวว่าสายแซมซ้อนคืนใจ๋ มีกู้ใหม่เตรียมองค์ ลวดบ่ปงต๋นออกมาสู่นอกเฮือนคำอันจะเรือ ญาอิทธิโย ญาเมื่อนั้นฝูงญิงลามนางใจ๊แย้มย้ายไขว่เจียรจา ว่าข้าแด่เจ้าโสภาปี้บ่าว อันพรากดาวยาวเฮือนมา ปานดั่งสุจาดาห้างแก้วงามอะแค้วปอต๋า ได้ 3 เดือนเป๋นตลาดนี้แล้ว นางหน่อแก้วปิมปาบ่เตียวมาสู่นอก นางบ่ออกมาจานเต้าอยู่สำราญแต่ห้อง บ่ขิงข้องเป๋นใด บ่มีใผใดมาเป๋นกู้ นางแก้วอยู่ต๋นเดียว แดนแต่นี้คืนหลัง แต่ก่อนฝูงบ่าวอ่อนเตียวมาฮอด มาขอนางน้อยยอดคิงกลม ส่วนสายอุดมอะแค้ว นางหน่อแก้วบ่เปิงใจ๋ บ่หันใผปูนดีหน่าย นางบ่ตานถอยไม้จมแปง เต้าว่าวันนี้เจ้าคำแฝง มารอดห้องมารอดน้องเฮือนนาง หล่อนเป๋นบุญปางหลังจูจ้วย ท่านได้กู้อ้างเรียงหมอน หาผมแซมซ้อนดอกไม้ ยกย่างย้ายมาหา ปากเจียรจ๋าจิ้มเจ้า ข้าบ่ฮู้ใจ๋เนานาฏองค์นางแลนา อะถะโพธิสัตโต ยามนั้นพระโพธิสัตว์เจ้า คือต๋นหน่อเนาลาภกุมาร จึงจะหวานต้านต่อกับฝูงนางหน่อธิดาว่า วันนี้กูปี้ตั้งใจ๋มาสู่มาหา ยังนางสุจาดาแว่นฟ้า ป้อยบ่หันหน้านางนารี นางจุ่งฮับกำดีไปบอกรอดแก่นางแก้วยอดสุจาดา ว่าแก่นางแก้วยอดสุจาดา ขอนางย้ายตี๋นมาสู่ปายนอก ขอนางแก้วยอดออกเตียวมา หื้อปี้ได้หันสุจาดา นาน้อย แม้นบ่ได้สมร่วมห้อง ก็ปอได้หันหน้านาน้อง ได้ปากปองจ๋าต่อ ว่านางแก้วหน่อผิวใส บ่เปิงใจ๋กูปี้ ปอหื้อนางมานั่งนี่สักยาม กั๋นปี้บ่ได้หันนาง และคืนเมือเป่า แม่นอยู่หลังเฒ่าต๋ายจอม แม่นว่าอยู่หลังเฒ่าต๋ายจอม ก็บ่ลืมนางได้จะแลนา ตัสสะวัจจะนัง สุตวา ยามนั้นสาลีกัญญาแก่นไท้ คือแก้วดอกไม้สุจดา ได้ยินกำจ๋า ก็เจ้าปากแห่งเจ้านาฏลาพระกุมาร อันมาจ๋าจ๋านปายนอก ฟังแต่หากดูวอน ในเมื่อนางนอนอยู่ในห้อง หากวิหากยินม่วนต้องสองหู ดักฟังอยู่เจ้าปาก แก่นว่ายินหลากแต่เล่า ควรละเมาเอาใจ๋ สาลีคิงไว แก้วแม่คะนิงแต่หอระไทย ว่าเจ้าผู้ปากจ๋าไข มีเสียงใสมาใหม่ เจ้าผู้นี้แม่นดังแม่นตั๋วโกม เจ้าผู้นี้เหมือนดังแม่นตั๋วโกม ขอเจ้าอยู่สักกำเยิน ถ้าจักออกไปผ่อหน้าสักกำ หล่อนเป๋นตั๋วกำปางก่อน เจ้าน้อยอ่อนอย่ารีบเร็วเมือ เมื่อยามนั้นสาลีนูเหนือหน่อไท้ ย่อมือไหว้สารสาขอเตวดา จู้จ้วยหื้อได้เจ้าปี้บ่าวน้อย อันนั่งถ้าข้าน้อยมาเถิง ขอเจ้าต๋นงามเลิศยศยิ่ง แก้ได้สิ่งปัญหา นางสุจดาอาข่าวมีใจ๋สว่างยาวยินดี กั๋นว่าเป๋นผู้ดีฮ่วมสร้างปารมี แต่ข้าบุพพชาติแม่นได้ยินเสียงปากก็หากละเมาใจ๋ แม่นได้ยินข่าวแต่ไก๋ก็เหมือนดังไก๋ส่วนหัวใจ๋ แห่งแก้วแก่นไท้ปอสั่นระสายไปมา เหมือนนิโครธาต้นใหญ่อันลมมาปัดใส่เววา ก็อวนอ่อนไปมานั้นแลนา อะถะทาสิโย ในกาละยามนั้น ฝูงหมู่จันทร์คำมอยแย้มย้อย เกิดนางหมู่นางใจ๊ เตียมใจ๋แห่งนางนงไว น้อยนาฏจึงย้ายพรากกาไป เข้าสู่จันนวลนายหนอดเนา ก้อยคุกเข่าเจียรจา ว่าข้าแด่สุจดา นาฏไท้ตี้ข้าใฝ่จ่อโยน บัดนี้มีองค์บุญฝ่ายฟ้า อยู่แผ่นหน้าหัวเมือง ผิวใสเรืองขาวปลอด สมสายยอดครัวคราว แก่นสมเล้าล้วนทวนปาก ต้านม่วนจาหวาน หน้าต๋าหวานย้อยแย้ม เหมือนจ้างแต้มริษนา ควรสิเนหาใจ๊จ๊า ใต้ลุ่มฟ้าบ่หล่อนมี แก่นจุ่มจี เป๋นเฒ่าเถิงเป๋นบ่าวเปิงปอ จึงแต่งใจ๋ขอมาสู่เถิงตี้อยู่เฮือนเฮา บัดนี้ยังเศร้าต๋นอยู่แต่ปายนอกสู่เรือนรา จึงหื้อข้ามาบอกสัญญาว่าใคร่หันหน้าแห่งจอมธิดาแว่นฟ้า หื้อได้หันหนเจียรจา ขอสุจดาเตียวออกไปสู่นอกเล็งดูสะหลีบุญจู งามบ่เศร้าแม่นจักเตียม แตกเจ้าก็หากสมเปิงแต๊แลนา สุกัญญา พิวัญญา ส่วนว่าสมเล่าเรื่องนาฏไทย แก้วดอกไม้สุจดา ได้ยินกำจ๋าแห่งนางใจ๊ มาบอกไว้ถวายสาร มีใจ๋จมบานสลาปีติอาบตังขิง แก้วนางญิงแป๊ปอด จึงลุกสอดเครื่องประดับต๋น นุ่งผ้าลายโสนใสโสด ตั้งเสาโอดโอนอทะลา คะขันโภคาบอดน้อย แสนจะจ้อยขาวแดง เสื้อผืนแป้งใสแก้ว ควรก้าแล้วแสนคำ ผ้าสบายตำปาดเกี้ยว ซุบสอดเสียวปอแปง สร้อยคำแดงปกหุ้มปกเต้า ตุ่มนมนวลแหวนคำควรก้าใหญ่ ซุบสอดปองไว้แขนโกม แก้วนอนลงสอดนิ้ว ผิวผ่องสิวคำแดง แสนคำแป๋งควรก้า ผิวโสภา เต็มยวะยวาดงามขนาดปอต๋า หวีผมหนาแสนถี่แน่น สีมันต๋าหอม สองมือล้อมเกลาขอด ป๋ายสะเหลียวสอดหางแซว ดอกดวงแก้ว เหน็บใส่ดังแก้วไหมตื้อตัง แก้วไหมตื้อหู ยังดอกปูคาดเกลา ผิวเหลืองเล้าคำแดง สองตี๋นแป้งขาวเผือก ซุบสอดเกิบลายคำ บ่วงเขินคำ ขอดคันตองกั๋นหั้นบานเล่า สมเปิงเป่าดังแต้ม ยามย้อยแย้มดังเมียอินทร์ สองต๋านิลเนรนาถ คิ้วก้อมวาดดูสม ลำคอก๋มตกป้อง สมอาจย่องขัวเครา สองแขนเล่าเหลืองเล่า เปียงเปรตเงางาบัว สานใบตกปกปาก สุดตี้ว่าบ่มีใผปาน สองต๋ามันย้อยแย้ม สองฝ่ายแก้มเงาเล่า สอมเปิงเป่าใจ้จา ดังหลาดฟ้าลงมา ก็มีหั้นแลนา นิธิตัง ขีญา สังวรรณนาจารอด ยังธรรมเตสนา เสาะยอดสร้อยปัญหา ผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ จบไปแถมนึ่งผูกนึ่งต๋อน ในเรื่องของสร้อยปัญหา โอ้โห ธรรมแต่งแต้มโดยป้ออาจ๋ารย์บุญคิด วัชรศาสตร์ แห่งร้านธาราทองการพิมพ์อดีต เปิ้นแต่งแต้มก็จะเตสน์ยากหน้อย กำมันบ่ค่อยลง ขะล็อกคอกมัน วนไปก็วนมา อันนี้ก็กว่าจะเข้า ต้องติดต๋ามฟังไปเน่อ ต้องมีสมาธิหน้อย ตุ๊ลุงเตสน์ไปก็ โอ้ ต้องคอยผ่อคอยก่อน ก็ต๋อนนี้เปิ้นก่ำลัง เปิ้นฮ้องอะหยังอะ ลำดับลำดายกยอปอปั้นความงามของสุจดาอยู่ ก่ำลังจะแต่งตั๋วออกมาหาลาภะ ซึ่งลาภะลูกป้อเศรษฐี บ้านตางใต้ ก็เดียวกั๋นกับไอ้เบี้ยว เฮ้ย ฟังอย่างล้ำเหลือ ฮู้แล้วนะ บ่ต้องไลน์เข้ามาเตื้อ เออ แจ้งเข้ามาว่าไอ้เบี้ยวก่ำลังฟังอี้ตั๋วเนาะ เดี๋ยวก่อน เปิ้นก่ำลัง โอ้ แล้วมันตัด มันได้ยินเสียงโทรศัพท์แล้วมันสะดุ้ง นะ แล้วมันอู้แล้วมันสะดุดไปเลย ก็ก้อยติดต๋ามฟังกั๋นไปเนาะ ฟังกั๋นไปจ๋นกว่าจะจบเรื่อง ต๋อนนี้ก่ำลังเข้าเรื่องตะกี้ เรื่องปัญหา ถามกั๋นไป เออ มาผูกตี้สอง ไปตางอื่นน่ะมั้ง อันนี้ไปตวยธรรมนะเนาะ ก็เตสน์ไปต๋ามเรื่องราวของเปิ้น ก็เวลาก็เว้ย ญาติโยมตังหลาย วันนี้เป๋นวันแรกของการทดลองทดสอบ ออกกระจายเสียงตางเฟซบุ๊กไลฟ์สด สถานีมรดกธรรมของวัดวังสิงห์คำ ก็ต้อง อกราบขอบพระคุณเป๋นอย่างสูงยิ่งเน่อ กับต้านเจ้าจ๋ารย์พระครูสมุห์วิสุวัฒน์ คอนโทรล ดูแล วันนี้ต้องสุมาอภัยตวย เปิ้นบ่ได้พัก ต้องมาคอนโทรลหื้อชั่วโมงนึ่ง แล้วก็เสียงสัญญาณก็ได้แผ่ไป ญาติโยมศรัทธาเข้ามาฟัง เข้ามาผ่อในเฟซบุ๊ก เฟซไลฟ์ก็หลายต้าน ครูบาอาจ๋ารย์ก็มาหลายรูปเน่อ ต่อจากตะกี้ก่อนเข้ารายก๋าน คุณโยมวรุณี อินทกูล แล้วก็มีคุณโยมนงไว ปัญญา คุณโยมทองคำ ทิวงศ์คำ ไหว้สาเจ้า ชัดเจนเจ้า สาธุเจ้า อนุโมทนาเน่อ แล้วก็มีต้านอนุศาสตร์ อัศนัย ไวยานนท์ สาธุ สาธุครับผม สาธุเหมือนกั๋นเน่อ แล้วก็มีปี้หนานจรัญ ปิยะจันทร์ ก็ลวดขออนุโมทนาเน่อ ปี้หนานจรัญ ปิยะจันทร์ ก็บ่ละบ่ลืมกั๋นกู้ปี๋ บ่ว่าปี๋ใหม่ บ่ว่างานอายุวัฒนมงคล ปี๋นี้ปี้หนานก็ร่วมโมทนาถวายปัจจัยในงานอายุวัฒนมงคล 2,000 บาท เปิ้นไลน์มาบอกตะวา ขอขอบคุณเน่อ กับปี้หนานจรัญ ปิยะจันทร์ตวย แล้วก็มีปี้อ้ายจ้างซอ ยุทธนา หางดง เข้ามา ปี้หนานบอกว่าฟังจากตางดอยซิว เสียงสัญญาณชัดเจนดี ก็มีตุ๊หลาน ตุ๊ปี้เบ็ด สาธุในบารมี ก็สาธุเหมือนกั๋นเน่อ คุณโยมคำใส ทนงศักดิ์ศรีสกุล ก่ำลังฮับชมอยู่ สาธุอนุโมทนาบุญตวย วันนี้ทดสอบทดลองรายก๋าน เอ้า ต่อไปก็ตั๊กตายกั๋นตางหน้าไมค์ ขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ ต้าน ผอ. คลื่นสีขาวเพื่อจาวประชา วันนี้มอบถวายเวลาลิงก์สัญญาณไปทั่ว ก็ต้องอนุโมทนาขอบคุณแถมครั้งนึ่ง สัญญาณภาพตี้สวยสดงดงาม ได้รับเมตตาจิตเมตตาธรรมจากป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ถวายปัจจัยมา ทำหื้อญาติโยมศรัทธาตี้ทั่วโลก ตี้ได้เข้ามาติดต๋ามเฟซบุ๊ก เฟซไลฟ์ ได้หันภาพอันงาม ได้ชมภาพอันงามเสียงใสๆ ตวยเน่อ ขออนุโมทนาบุญขอบคุณตวย ในวันตี้ 21 เน่อ เดือนนี้วันตี้ 21 ก็จะมีงานอายุวัฒนมงคลครบรอบ 58 ปี๋ของตุ๊ลุง แล้วก็หัวใจ๋งานก็คือจะยกฉัตร อินทร์พรหมยมราชมนุษย์และเตวดาเน่อ ใผว่างใผเว้นก็มา เพราะว่าปี๋นี้ก็จัดกั๋นแบบหื้อเข้ากับสถานก๋ารณ์ เปิ้นจ๋ำกัดคน จ๋ำกัดหยังต่างๆ สถานตี้หยังต่างๆ ก็จัดมอกปอเน่อ บ่ฮ้ายบ่ดี เมื่อก่อน วันก่อนๆ เมื่องานดี เมื่อสถานก๋ารณ์บ้านเมืองดีนั้นก็บ่มีปัญหา แต่ต๋อนนี้ก็ต้องจัดไปต๋ามกำสั่งของตางราชก๋าร อ่ะ ใผจะอู้จะเอ่ยตวยตุ๊ลุงก็เข้ามาได้ในช่วงนี้ อ่ะ อ้ายเบี้ยวรายงานตั้งแต่กี้ละ เข้ามา ต๋อนนี้เปิดละ เข้ามา ก่ำลังอู้ไปก็แรดๆๆ ผ่อเป๋นปี้เบี้ยว สะดุ้ง บ่ได้ฮับโทรศัพท์ ก็ขอบคุณอนุโมทนาบุญตวย ตางเวียงป่าเป้าเน่อ ก็เดี๋ยวมาอยู่ในไลน์ ยังบ่ได้เอาออกเตื้อ อ้าว เจริญปอน ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ไหว้สาครับ นมัสก๋ารครูบาต้านเจ้าตังหลาย ทุกวัดทุกวาเน่อ ตี้ได้เข้ามาดูมาชมตุ๊ลุงในวังเสียงทอง ทุกวัดทุกวาเน่อ ตี้ได้เข้ามาดูมาชมตุ๊ลุงในวังเสียงทองของเฮาเน่อ ไหว้สา โดยเฉพาะต้านเจ้า ผอ.วัดฝายหินเฮาเน่อ แต่ว่าหันอยู่เปิ้นควบคุมรายก๋านต้าน ไล่ออกมา โอ้ พิธีงามดีๆ เน่อ ขอบุญบารมีต้านเจ้า ผอ.วัดฝายหินเฮา ขอได้เป๋นเจ้าคุณมูลนายเน่อ เป๋นตี้ฮักตี้ไหว้ตี้สา อายุมั่นยืนยาวเน่อ อายุ 120 120 เน่อครับ ไหว้สาเน่อ อ๋อ สาธุ ดีเนาะ ตี้จะด่าเนาะ อะหยังตี้หอมตี้สุดตี้ ตุ๊ลุงในวังเน่อ นวัฒนาดีเด่นของเฮาเน่อ ตุ๊ลุงหอมตี้สุด หอม สาธุ อนุโมทนาบุญกับป้อเลี้ยงเน่อ ไหว้สาครับ ไหว้สา สาธุ ก๋ำลังใจ๋ อนุโมทนา ตลอด สาธุ เน่อ ข่าวว่าจะไปเฮียนอะหยังแถมว่าไปเลยเน่อ จะออกก้าเทอมเน่อ เอาได้กู้ภาษาเน่อ เออ บ่ลุกละ ถ้าไปเฮียนนี่บ่ได้อยู่วัดละ สาธุ ไหว้สาเน่อ สาธุ เอาแต๊ๆ ไหว้สา ไหว้สา สาธุ ขอบคุณกับโยมป้อเลี้ยง เสียงใสๆ ก็ด้วยบุญบารมีป้อเลี้ยงนั่นแหละเน่อ ตุ๊ลุงเถิงได้อยู่ได้จ้วย มีก๋ำลังใจ๋ อ้าว โยมป้อบุญธรรม สุมาเต๊อะ ตะกี้ยังบ่ได้อัน โยมลูกสาวส่งรายจื้อมาอยู่ในไลน์ ยังบ่ได้เขียนเต๊อะ ว่าได้ป้อ ครับ ครับ กราบไหว้สาครับ ตุ๊ลุง ติดต๋ามอยู่ตลอดเน่อครับ สาธุ ขอบคุณตวยเน่อ ตี้อันลูกสาวส่งรายจื้อมาละ ก็เดี๋ยวจะผ่อ มันมีในโทรศัพท์ ในไลน์ยังบ่ได้แกะเอามาเตื้อ ครับ ตี้ ครับ มุทิตา สาธุเน่อ บุญฮักษา ครับ กราบไหว้สาครับ ขอบคุณโยมป้อบุญธรรม สังคำฟั่น แต่ว่าลูกสาวเปิ้นส่งจื้อเข้ามาในไลน์ ตี้ร่วมโมทนาอายุวัฒนมงคลวันเกิดตุ๊ลุงตวย ยังบ่ได้เอาออกมาเตื้อ มาอยู่ในไลน์ เดี๋ยวจะลองผ่อ อ้าว แม่เลี้ยงเข้ามา เอ้า เจริญปอน กำลังใจตุ๊ลุงในวัง เสียงหล่อ นักพัฒนาดีเด่น โอ้ งามดีได้ท่านได้ แต่งฉากใหม่แน่เนาะ เหมาะดีงามดีแน่ ก็เป๋นด็อกเตอร์แต๊เด้อ บ่เบิดจะไปหา ไปบ้านไปศพตวย สาธุ โทรมาหื้อเป๋นกำลังใจยามเช้า สาธุ สวัสดีค่ะ สาธุ พรุ่งบ่เบิดเจอกั๋น อนุโมทนา จ้า จ้า ยินดีเจ้า ขอบคุณกับโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ อ้าว เจริญปอน ไหว้สาเจ้าพระครู แม่จันเรือนใส บ้านเวียงป่าก๋านเจ้า เออ สาธุ อนุโมทนา โอ้ ดีใจ๋ตวยเน่อ ตี้ป้อเลี้ยงเปิ้นเนรมิตหื้อตุ๊ลุงได้ทุกอย่างเลย เออ เป๋นบุญบารมี กู้บุญบารมีเนาะ เจ้า สาธุนะแม่เน่อ บุญฮักษา เจ้า เหมือนกั๋นเน่อ ไหว้สา ชัดเจนดีเจ้า แม่จันเรือนใส เวียงป่าก๋าน สัญญาณชัดเจนดี สาธุ เอาสายต่อไปเด้อ ใผจะอู้ตวยก็เข้ามา 081-783-6540 เจริญปอน สาธุลุงครับ เออ มาแล้วเจ้าป้อพญาเมืองน่าน ตุ๊มีต๋นเดียว เดี๋ยวได้ยินเสียงปุ๊บจ๋ำทันที เอาว่ามาเลย วันนี้ ครับ ติดต๋ามรับฟังประจ๋ำ เทศน์ก็ม่วนดี ฟังแล้วเข้าใจ๋ดีนะครับ เออ ฟังก็ฟังทุกต๋นทุกองค์ ทุกเจ้าทุกแรงครับ ฟังไปเรื่อยๆ ครับ ตั้งแต่สวดมนต์มาครับ เออ สาธุ อนุโมทนาเน่อ ครับ สาธุ อยู่ดีมีสุขเน่อ อย่ามีโรคเบียด เป๋นฮ่มโพธิ์ร่มไทรแก่พระสงฆ์ผู้ข้าต่อไปครับ สาธุ อัน โอ้โห เปิดเพลงหื้อฟังตวย โยมป้อหนานประเสริฐจากเมืองน่าน เปิ้นโทรมาตลอด เมืองน่านนี่สามสี่คลื่นนะ เวียงสา นาน้อย แต่มีคนโทรนึ่งคน ตึงสามสถานีนะ มีก้าป้อหนานฟังคนเดียว เอา สายต่อไป อู้กั๋นแต๊พ่องเล่นพ่องเน่อ เดี๋ยวก่อนเน่อ รายจื้อ เวียงป่าเป้า สายบุญเวียงป่าเป้า ขออนุโมทนาบุญขอบคุณเน่อ กับโยมป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า ร่วมโมทนาบุญ อะหยัง มันมีสองอย่าง ร่วมโมทนา 500 บาท แล้วก็ร่วมโมทนาวันเกิดตุ๊ลุง 200 โยม อย่างนี้ แม่เกียงคำ สุภามูล เวียงป่าเป้า ร่วมบุญกุศลพระธาตุ งานทำบุญพระธาตุ 200 วันเกิด 100 แม่เรือนแก้ว ตะฟั่น เวียงป่าเป้า 100 สายบุญจากของโยมป้อบุญธรรม แม่รัตนา สังคำฟั่นเน่อ นี่ลูกสาวเปิ้นส่งไลน์มา แต่ว่ารวมเป๋นยอดทั้งหมด 1,100 บาท ขออนุโมทนาบุญขอบคุณตวยเน่อ เปิ้นแยกสองอย่าง ทำบุญงานยกฉัตร งานวัด 500 วันเกิด 200 เปิ้นแยกอีก อนุโมทนาสาธุตวย เอาเข้ามา เหลือเวลาแถมหน้อย จะหมดละ โอ้ ตังในเฟซ วันนี้มีหลาย ปี้หนานจรัญ ปิยะจันทร์ ฟังอยู่ โยมคำใส แล้วก็มีโยมปี้จงรัก โยมมงคล วงร้อย กราบนมัสการอาจ๋ารย์ครับ สาธุ อนุโมทนาเน่อ เข้ามาตังไลน์ก็นัก ตังโทรศัพท์ก็หลาย อ้าว 081-783-6540 081-783-6540 โทรศัพท์เข้ามาร่วมรายการได้เน่อ เจ้า วันนี้ใผฟังอยู่ตี้ไหนตังใด ฝนตกพ่อง อากาศเป๋นจาใดพ่อง เข้ามาได้เน่อ วันนี้เฮาลิงก์สัญญาณกั๋นไปนัก ตังน่าน ลำปาง ตังเจียงฮาย ตังเจียงใหม่ โซนตังใต้นี่ลู ใผฟังตุ๊ลุงพ่องนี่ โซนตังใต้นี่ส่วนมากบ่ค่อยมี ก็ว่าเปิ้นฟังก็บ่ฮู้ เปิ้นจะไปฟังกั๋นตุ๊เจ้า ในคลื่นของสีขาวมีหลาย เนี่ย ตังจอมตอง สันป่าตอง แม่วาง หางดง หมู่นี้ คลื่นบ่ดีจ๊ะ ก็ว่าจาใด ส่วนมากก็จะมีปู๊นจอมตองปู๊นน่ะ จะไล่เข้ามา แม่เลี้ยง แม่เลี้ยงประวินรัตน์ ก่ำลังเข้ามา กราบนมัสการเจ้าท่านพระครู FC ดูฟังทุกวันนะเจ้า สาธุ ใส่กั๋นทำตวยเน่อแม่เลี้ยงเน่อ เดี๋ยวจะได้ก๊าแม่นขายหมาน วันตี้ 21 แฮปปี้เบิร์ธเดย์ลุงเน่อ เอามาสักต้น ก็งานวันเกิดตุ๊ลุงก็ปัจจัยตี้ญาติโยมหื้อฮอมก็สมทบกองทุนนิธิวิสิฐศีลาภรณ์ ก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมมุทิตาสักการะ อายุวัฒนมงคลวันเกิดตุ๊ลุง จ๋ำนวน 100,000 บาทถ้วน แล้วก็มีโยม อ้าว เจริญปอน โอ้ เอ้า ตะลัก เอ้า เอ้า เอาเต๋มตี้ เอ้า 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 ก่ำลังกด เอ้า เอ้า เอาแหม เอ้า ขออนุญาตตัดก่อนเนาะ มากดโทรศัพท์เมื่อฟังตัด ตัด หั้น ยังบ่แล้วเตื้อไว้ ใผก็บ่ฮู้ ขอบคุณกับโยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น ร่วมถวายมุทิตาสักการะ งานอายุวัฒนมงคลวันเกิดตุ๊ลุง สมทบกองทุนนิธิวิสิฐศีลาภรณ์ 10,000 บาท โยมแม่จันดี วิสุทธินันท์ 3,000 บาท แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ 500 บาท แม่อำพันธ์ แปงโสภา อูเมง สันป่าตอง 500 บาท แม่สมพร พยัคฆ์ พควิวัฒน์ ขวัญเวียง 500 บาท แม่อุด คิชัย 500 บาท โยมแม่สุพรรณา อิหมัง บ้านล้อง ป่าซาง 200 บาท แล้วก็มีแหมหลายอยู่เนาะ ยังบ่ได้นี่ อ่ะ เดี๋ยวก่อน เอา เจริญปอน คุณหญิง เจ้า สาธุ เอา ว่าไป ฟังอยู่เจ้า เจ้า วันตี้ 21 ก็จะไปอยู่ สาธุ สาธุ เจ้า สาธุเจ้า อ้าว อนุโมทนาแม่เน่อ เจ้า เจ้า สาธุ โยมแม่ปราณี พยัคฆ์ไคหพล เสือใต้ อ้าว เจริญปอน สายต่อไป ฮัลโหล ฮะ มันว่าจะสักอย่าง สองโหล สามโหล เจ้า เจ้า เถิง 12 โหลเหียก้า ก็ว่าแหละ สี่โหลแล้ว มันว่าจะสักอย่าง โอ้ สี่โหล ห้าโหล ก็บ่ว่าจะสักอย่าง ขอเมตตาตัดก่อนเนาะ โทรแล้วถ้ามันติดก็ตอบเลยเนาะแม่เนาะ มันจะได้เสียเวลา คนอื่นเปิ้นจะได้โทรเข้า ฮัลโหล สองโหล สามโหลก็ได้ ดับปิ้ง เข้าใจ๋เนาะ คนเฒ่าคนแก่ แต่ถ้ามันเมินลงไปก็เสียเวลาเปิ้น เอา สายต่อไป 081-783-6540 081-783-6540 เหลือเวลาอีก 3 นาทีสุดท้าย จะหมดเวลาแล้ว โอ้โห วันนี้ เอา ใจ๊สามเครื่องก่อนเน่อ เจริญปอน กราบนมัสการเจ้า ค่ะ พระครู เออ เจริญปอน ว่าใดเอ่ย เจ้า อ๋อ ฟังอยู่นะเจ้า ฟังอยู่ตังใด อยู่ฝางนะเจ้า ฮะ ฝางเจ้า โอ้ ฝาง โมทนาสาธุ เมืองฝางแหละ เออ เจ้า เมืองฝางเจ้า วัดต้นผึ้ง ฝนตกก่อแม่ วัดต้นผึ้ง เมืองฝาง เออ ฝนตกเจ้า คืนแล้วก็ตกขนาด เอาบุญละนิ่มมี อ๋อ เจ้า ฟังต้านพระครูอันตี้อันโทรศัพท์อะเจ้า เออ วิทยุบ่ออก เออ วิทยุเมืองฝางเปิ้นบ่ถ่ายก้า แต่มันอยู่ใน เจ้า อยู่ในกลุ่มนะ เปิ้นตึก 6 โมงอะเจ้า เออ เจ้า มันเป๋นธุรกิจ เปิ้น มันเป๋นวิทยุธุรกิจ เปิ้นก็ อ๋อ ถวายเวลาหื้อก็ดีละ เปิ้นถ่ายทอดตึก 6 โมง เออ ดี เจ้า เจ้า ดีละ เป๋นหยัง ไปฟังต้านพระครูตึงวันนะ เออ นั่นน่ะ ฟังจากเนี่ย เดี๋ยวฟังได้ทั่วโลก เจ้า ฟังตึงวัน มานั่งใส่บาตรตวยฟังตวยอะกะ เออ วันนี้โทรหากำมออะกะ หันอันดูในเฟซกะ ฟังในเฟซกะ ฟังโทรศัพท์อะเจ้า ก็น่าอยู่ดูในเฟซกะ เจ้า เจ้า เออ หันฮูปก่อ อ๋อ หันกะ เออ หันอยู่ หัน เออ ต้านพระครูอู้อยู่ เออ ดีละ โมทนาเน่อ เจ้า สาธุ เจ้า โอ้ วันนี้แม่จากเมืองฝาง เมืองฝางโทรศัพท์เข้ามาหื้อกำลังใจ๋ สาธุ เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยอินอยู่แม่สาสำเมิงฟังอยู่เน่อ โอ้ ชัดเจนเจ้า โอ้ วันนี้ไปตังไก๋เนาะ ฟังแม่วาง ตัง ฟังแม่วางเรดิโอเจ้า แม่วางเรดิโอ เจ้า สาธุ อนุโม เออ อี้กะแจ้งคลื่นตวยสถานีใดตวยเจ้า ผอ. เปื้อได้จื้นใจ๋ เจ้า เจ้า จากไหนก่อแม่ ชัดเจนเจ้า เจ้า จากไหนก่อ ยังไม่ทราบสำเมิงเจ้า โอ้ แม่อุ๊ยอิน อยู่ สำเมิง เจ้า ถ้าลงมาเอากล้วยสาบมาผ่อ เอากล้วยอบน้ำผึ้งมาฝากตวยเน่อ เจ้า เจ้า จะได้ไปวันใดบ่ฮู้นะเจ้า เออ หมดแล้วขึ้นไปเผาศพ งานพระราชทานเพลิงศพวัดแม่สาบเหนือ ปะโต้เหมามา เหมาะดี อ๋อ ของแม่อุ๊ยก็อยู่ฮิมวัดเนี่ยก่ะ ก็ตุ๊ลุงก็ไปเหรอ เตศน์ศพก็ไป เออ สวดศพก็ไป มันบ่ได้เกยกั๋นเต๊อะเนาะ เจ้า เจ้า อยู่ตี้ไหนก่อ อยู่ไหนก่อ วัดไหนก่อ อยู่วัดไหนอ้อ ลองตวยอะ ฮะ ลองตวยแล้วอยู่วัดไหนอ้อ ประจ๋ำเลยเน่อ เออ วังสิงห์คำ เปิ้นหมั้นก็ไว้แล้ว เออ จะไปหมั้นสาว เออ จะไปหมั้นสาวแม่สาบปู้นนะ เออ สาธุเน่อ เออ สาธุ อนุโมทนา อ๋อ บ้านแม่สาบ โอ้ อู้ไปอู้ไป เวลาจะหมดแล้วเน่อ โอ้ วันนี้หลวงหลายเข้ามาเป๋นวันแรกตวย ก็กราบขอบพระคุณเมตตาครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์เน่อ ตลอดจ๋นสาธุชนญาติโยม วันนี้เป๋นวันแรกของก๋านกระจายเสียง อันนั้นน่ะ รายจื้อของอันป้อเลี้ยงแม่เลี้ยงเน่อ ตี้ไหลหน้าจอเละๆ เละๆ นี่นะ โยมธนวัฒน์ โยมทัศน์พิชา นี่ไหลหน้าจอ ผ่อไปผ่อกับตุ๊ลุงเน่อ ตุ๊ลุงจะหันดีละ ผ่อตังตั๋วหนังสือ เปิ้นมีข่าว เปิ้นก็จะแจ้ง เนี่ยเป๋นเทคโนโลยีแบบสมัยใหม่ ตันสถานการณ์ตวย เอาละเนาะ วันนี้ปอควรแก่กาลเวลา เวลาก็หมดลงพอดี กราบขอบพระคุณทุกท่าน ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ตลอดจ๋นญาติโยม ครูบาอาจ๋ารย์ตี้ได้ติดต๋ามฮับชม ทั้งจากตางสถานีวิทยุทุกคลื่น บ่ว่าจะเป๋นคลื่นสีขาวเปื้อจาวประชา คลื่นของพระพุทธศาสนาและวัฒนธรรมก็ดี แล้วก็เข้ามาติดต๋ามฮับชมฮับฟังกั๋นตางเฟซบุ๊กเฟซไลน์เน่อ วันนี้เวลาหมด หมดเวลา ก็ขอนำรายการจากทุกท่านไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ